హల్లెలూయా, ప్రైజ్ ద లార్డ్. అందరికీ కూడా మరి పునరుత్థాన దిన ఈస్టర్ శుభాకాంక్షలు తెలియజేస్తున్నాను. మరి ఇదే కాల పిల్లలో ఈ సన్ రైజ్ సర్వీస్లో మరి మా గృహం నుండి మీ గృహంకు ఈ సంతోషాన్ని తీసుకురావడానికి మరి దేవుడిచ్చిన కృపను బట్టి ఆయనను స్తుతిస్తున్నాం. మరి ఏది కూడా క్రీస్తులో మనము ఆనందించకుండా ఆపలేదు. ఆయన సన్నిధిలో సంతోషం ఉంది, ఆయన సన్నిధిలో ఆనందం ఉంది. మేము మరి దేవుని సన్నిధిలో స్తుతిస్తుండగా మాతో కలిసి ఏకీభవించి ఆయన నామాన్ని స్తుతించాల్సిందిగా, దేవుడిచ్చే ఆనందాన్ని అనుభవించాల్సిందిగా ప్రభు పేరిట మనవి చేస్తున్నాను. అందరము కలిసి మరి ఇదే కాల వేళలో గీతం గీతం జయ జయ గీతం అని పాట పాడుచు దేవుని నామాన్ని స్తుతిద్దాం, ఆయనలో ఆనందిద్దాం. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. అందరము కలిసి యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. చూడు సమాధిని మూసిన రాయి దొరలింపబడెను. చూడు సమాధిని మూసిన రాయి దొరలింపబడెను. అందు వేసిన ముద్ర కావలి నిల్చెను దైవసుతుని ముందు. అందు వేసిన ముద్ర కావలి నిల్చెను దైవసుతుని ముందు. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. వలదు వలదు ఏడువ వలదు వెల్లుడి గలిలయకు. వలదు వలదు ఏడువ వలదు వెల్లుడి గలిలయకు. తాను చెప్పిన విధముగా తిరిగి లేచెను పరుగిడి ప్రకటించుడి. తాను చెప్పిన విధమున తిరిగి లేచెను పరుగిడి ప్రకటించుడి. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. అందరం కలిసి యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము. అన్నా కయపావారల సభయు అదురుచు పరుగిడిరి. అందరం కూడా అన్నా కయపావారల సభయు అదురుచు పరుగిడిరి. ఇంక దూతగణముల ధ్వనిని వినుచు వణుకుచు భయపడిరి. ఇంక దూతగణముల ధ్వనిని వినుచు వణుకుచు భయపడిరి. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. గీతం గీతం జయ జయ గీతం చైతటి పాడెదము. యేసురాజు యేసురాజు లేచెను హల్లెలూయా జయమర్వటించెదము.
యేసురాజు లేచెను హల్లెలూయా జయమర్పటించెదము. గుమ్మములు తెరచి చక్కగా నడువుడి జయవీరుడు రాగా. గుమ్మములు తెరచి చక్కగా నడువుడి జయవీరుడు రాగా. మీ వేళతాళ వాద్యముల్ బురలెత్తి ధ్వనించుడి. మీ వేళతాళ వాద్యముల్ బురలెత్తి ధ్వనించుడి. ఆ గీతం గీతం జయ జయ గీతం చేయి తట్టి పాడెదము. గీతం గీతం జయ జయ గీతం చేయి తట్టి పాడెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్పటించెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్పటించెదము. యేసురాజు లేచెను హల్లెలూయా జయమర్పటించెదము. హల్లెలూయా. అవును, ఆయన నిత్యముగా లేచి ఉన్నాడు, నిశ్చయముగా లేచి ఉన్నాడు. మరణము సమాధి ఆయనను బంధించలేకపోయింది. మరి పునరుత్థానుడైన క్రీస్తు అన్నిటి మీద విజయాన్ని పొంది ఆ విజయముతో ఉన్న ఆ ఆత్మను దేవుడు మనకిచ్చి ఉంటున్నాడు. అన్ని విషయాల్లో మనము విజయాన్ని పొందగలం. దేవుని నామాన్ని మరి ఒకసారి ఇంకొక పాట పాడుచు ఘనపరుద్దాం, స్తుతిద్దాం. అందరము కలిసి ఓరన్నా ఓరన్నా యేసుకు సాటి వేరే లేరన్నా అనే పాట పాడుతూ ఆయన స్తుతిద్దాం. యేసుకు సాటి వేరే లేరన్నా లేరన్నా యేసే ఆ దైవం చూడనా చూడనా. ఓరన్నా ఓరన్నా యేసుకు సాటి వేరే లేరన్నా లేరన్నా యేసే ఆ దైవం చూడనా చూడనా. యేసే ఆ దైవం చూడనా. చరిత్రలోనికి వచ్చాడనా, పవిత్ర జీవం తెచ్చాడనా. చరిత్రలోనికి వచ్చాడనా, పవిత్ర జీవం తెచ్చాడనా. అద్వితీయుడు ఆది దేవుడు ఆదరించును ఆదుకొనును. అద్వితీయుడు ఆది దేవుడు ఆదరించును ఆదుకొనును. ఓరన్నా ఓరన్నా యేసుకు సాటి వేరే లేరన్నా లేరన్నా యేసే ఆ దైవం చూడనా చూడనా. యేసే ఆ దైవం చూడనా. పరమును విడిచి వచ్చాడనా, నరులలో నరుడై పుట్టాడనా. పరమును విడిచి వచ్చాడనా, నరులలో నరుడై పుట్టాడనా. పరిశుద్ధుడు పావనుడు ప్రేమించెను ప్రాణమిచ్చెను. పరిశుద్ధుడు పావనుడు ప్రేమించెను ప్రాణమిచ్చెను. ఓరన్నా ఓరన్నా యేసుకు సాటి వేరే లేరన్నా లేరన్నా యేసే ఆ దైవం చూడనా చూడనా. యేసే ఆ దైవం చూడనా. సిలువలో ప్రాణం పెట్టాడనా, మరణము గెలిచి లేచాడనా. సిలువలో ప్రాణం పెట్టాడనా, మరణము గెలిచి లేచాడనా. మహిమ ప్రభు మృత్యుంజయుడు క్షమించును జయమిచ్చును. మహిమ ప్రభు మృత్యుంజయుడు క్షమించును జయమిచ్చును. ఓరన్నా ఓరన్నా యేసుకు సాటి వేరే లేరన్నా లేరన్నా యేసే ఆ దైవం చూడనా చూడనా. యేసే ఆ
జీసస్. అవును, ఆయన మరి సిలువలో ప్రాణం పెట్టాడు, మరణమును గెలిచి లేచాడు. ఆయన మహిమ ప్రభుడై మృత్యుంజయుడై మన ప్రతి పాపమును క్షమించాడు, మరి జయమును ఇచ్చాడు పాపము మీద. మరి ఆ జయించు శక్తిని మరి మనము అనునిత్యము పొందుకుంటూ మరి సమస్తమును చేయిస్తూ ఆయన కొరకు మహిమకరంగా జీవించాలని ఆశపడదాం. మరి అందును బట్టి అందరము ఆనందిస్తూ వందనము యేసయ్య అనే పాట పాడుచు దేవుని నామాన్ని మహిమపరుద్దాం. జీసస్. Thank you, Lord. Thank you, Jesus. We praise you, Father. Thank you, Lord. నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు, నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు వందనం యేసయ్యా, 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 వందనం యేసయ్యా. చేసిన మేలకు, నీవు చూపిన కృపలకు, నీవు చేసిన మేలకు, నీవు చూపిన కృపలకు ఏ పాటివారనని నేను నన్నెంతగానో హెచ్చించావు, అంచెలంచెలుగా హెచ్చించి నన్నెంతగానో ప్రేమించావు. ఏ పాటి వారమని మేము మమ్మెంతగానో ప్రేమించావు, అంచెలంచెలుగా హెచ్చించి మమ్మెంతగానో దీవించావు. వందనం యేసయ్యా, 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 వందనం యేసయ్యా. బలహీనుడనైన నన్ను నీవెంతగానో బలపరచావు, క్రీస్తేసు మహిమైశ్వర్యములో ప్రతి అవసరమును తీర్చావు. బలహీనుడనైన నన్ను నీవెంతగానో బలపరచావు, క్రీస్తేసు మహిమైశ్వర్యములో ప్రతి అవసరమును తీర్చావు. వందనం యేసయ్యా, వందనం యేసయ్యా, వందనం యేసయ్యా, వందనం యేసయ్యా. అందరం కలిసి వందనం యేసయ్యా, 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 వందనం యేసయ్యా. మరి ఒకసారి ఆయన పునరుత్థానపు శక్తిని బట్టి పొందుకున్న మనము విశ్వాసముతో మరి అసాధ్యుడు మరి సర్వోన్నతుడు సమస్తము చేయగల శక్తిమంతుడైన యేసయ్యకు మరి నీకు అసాధ్యమైనదే లేనే లేదు అనే పాటను పాడుతూ ఆరాధన చేద్దాం. నీకు సాధ్యమైనది ఏది లేదు, సమస్తము సాధ్యము నీకు, నీకు సాధ్యమైనది ఏది లేదు, సమస్తము సాధ్యము నీకు.
ప్రభువా ప్రభువా సమస్తము సాధ్యం, ప్రభువా ప్రభువా సమస్తము సాధ్యం, ఓ ప్రభువా ప్రభువా సమస్తము సాధ్యం, ప్రభువా ప్రభువా సమస్తము సాధ్యం, నీకు అసాధ్యమైనది ఏదీ లేదు, సమస్తము సాధ్యము నీకు. అందరూ చెప్దామా? నీకు అసాధ్యమైనది ఏదీ లేదు, సమస్తము సాధ్యము నీకు. వ్యాధుల నుండి స్వస్థపరచుట సాధ్యం, బలహీనులకు బలమునిచ్చుట సాధ్యం, వ్యాధుల నుండి స్వస్థపరచుట సాధ్యం, బలహీనులకు బలమునిచ్చుట సాధ్యం, నీకు సాటి అయిన దేవుడు లేనే లేడు యేసయ్యా, నీకు సాటి అయిన దేవుడు జగమున లేనే లేడయ్యా, నీకు సాటి అయిన దేవుడు లేనే లేడు యేసయ్యా, నీకు సాటి అయిన దేవుడు జగమున లేనే లేడయ్యా. బలవంతుడా మహోన్నతుడా స్తోత్రార్హుడా నా యేసయ్యా, బలవంతుడా మహోన్నతుడా స్తోత్రార్హుడా నా యేసయ్యా, నీకు అసాధ్యమైనది ఏదీ లేదు, సమస్తము సాధ్యము నీకు, నీకు అసాధ్యమైనది ఏదీ లేదు, సమస్తము సాధ్యము నీకు. పాపము నుండి విడిపించుట సాధ్యం, శాపము నుండి విముక్తినిచ్చుట సాధ్యం, పాపము నుండి విడిపించుట సాధ్యం, శాపము నుండి విముక్తినిచ్చుట సాధ్యం, నీకు సాటి అయిన దేవుడు లేనే లేడు యేసయ్యా, నీకు సాటి అయిన దేవుడు జగమున లేనే లేడయ్యా, నీకు సాటి అయిన దేవుడు లేనే లేడు యేసయ్యా, నీకు సాటి అయిన దేవుడు జగమున లేనే లేడయ్యా. బలవంతుడా మహోన్నతుడా స్తోత్రార్హుడా నా యేసయ్యా, బలవంతుడా మహోన్నతుడా స్తోత్రార్హుడా నా యేసయ్యా, నీకు అసాధ్యమైనది ఏదీ లేదు, సమస్తము సాధ్యము నీకు, నీకు అసాధ్యమైనది ఏదీ లేదు, సమస్తము సాధ్యము నీకు. దుష్ట శక్తులను కాల్చివేయుట సాధ్యం, నీతి రాజ్యమును స్థాపించుట సాధ్యం, దుష్ట శక్తులను కాల్చివేయుట సాధ్యం, నీతి రాజ్యమును స్థాపించుట సాధ్యం, నీలా ప్రేమించే దేవుడు లేనే లేడు యేసయ్యా, నీలా ప్రేమించే దేవుడు జగమున లేనే లేడయ్యా, నీలా ప్రేమించే దేవుడు లేనే లేడు యేసయ్యా, నీలా ప్రేమించే దేవుడు జగమున లేనే లేడయ్యా. బలవంతుడా మహోన్నతుడా స్తోత్రార్హుడా నా యేసయ్యా, బలవంతుడా మహోన్నతుడా స్తోత్రార్హుడా నా యేసయ్యా, నీకు అసాధ్యమైనది ఏదీ లేదు. Let us worship the Lord Almighty. సమస్తము సాధ్యము నీకు, Confessing that nothing is నీకు impossible. అసాధ్యమైనది The Lord ఏదీ is లేదు, Jesus Christ. సమస్తము సాధ్యము నీకు. ప్రభువా ప్రభువా సమస్తము సాధ్యం, ప్రభువా ప్రభువా సమస్తము సాధ్యం, ప్రభువా ప్రభువా సమస్తము సాధ్యం, ప్రభువా ప్రభువా
నీకు అసాధ్యమైనది ఏది లేదు. సమస్తము సాధ్యమే నీకు. yes Father, నీకు అసాధ్యమైనది ఏది లేదు. సమస్తము సాధ్యమే నీకు. మన కష్ట సమయములలో, నష్ట సమయములలో, వ్యాధులలో, బాధలలో, ప్రతి ఆపత్కాలములలో మనము ఆశ్రయించినప్పుడు తన పర్ణశాలలో మనల్ని దాచి ఆదుకునే దేవుడు మన దేవుడై ఉంటున్నాడు. కాబట్టి మనమందరము కలిసి ఆపత్కాలమున తన పర్ణశాలలో దాచిని అనే పాటను పాడుతూ దేవుని ఆరాధన చేద్దాం. హల్లెలూయా, థాంక్ యూ లార్డ్. ఉత్సాహంతో, అవును, జీసస్ ఆయన మనకు ప్రాణదుర్గము. మనము దేనికి భయపడవలసిన వారము కాదు. ఆపత్కాలమున తన పర్ణశాలలో దాచును, తన గుడారపు మాటున నన్ను దాచును. ఆపత్కాలమున తన పర్ణశాలలో దాచును, తన గుడారపు మాటున నన్ను దాచెను. ఆశ్రయ దుర్గముపై నన్ను ఎక్కించెను. ఆశ్రయ దుర్గముపై నన్ను ఎక్కించెను. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును. నా చేయి విడువని దేవుడుండగా నేను భయపడను. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును. నా చేయి విడువని దేవుడుండగా నేను భయపడను. ఆపత్కాలమున తన పర్ణశాలలో దాచెను, తన గుడారపు మాటున నన్ను దాచెను. ఇహలోక దుఃఖ బాధలలో నీవు నాతోనున్నావు. ముదిమి వచ్చు వరకు నన్ను ఎత్తుకునే దేవుడవు. ఇహలోక దుఃఖ బాధలలో నీవు నాతో ఉన్నావు. ముదిమి వచ్చు వరకు నన్ను ఎత్తుకునే దేవుడవు. నీవుగాక వేరే ఆశ నాకు లేనే లేదు. నీవుగాక వేరే ఆశ నాకు లేనే లేదు. నిత్యము నీపై ఆనుకొని నిశ్చింతగా సాగెదం. yes Lord, నిత్యము నీపై ఆనుకొని నిశ్చింతగా సాగెదా. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును. నా చేయి విడువని దేవుడుండగా నేను భయపడను. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును. నా చేయి విడువని దేవుడుండగా నేను భయపడను. ఆపత్కాలమున తన పర్ణశాలలో దాచెను, తన గుడారపు మాటున నన్ను దాచెను. ఆపత్కాలమున తన పర్ణశాలలో దాచెను, తన గుడారపు మాటున నన్ను దాచెను. లెక్కించలేని అద్భుతములు మక్కువతో చేసిన దేవా, నీవు చేసిన కార్యములకై నేను ఏమీ చెల్లింతు.
ముగించలేని అద్భుతములు మక్కువతో చేసిన దేవా, నీవు చేసిన కార్యములకై నేను ఏమీ చెల్లింతును. స్వచ్ఛమైన నిత్య ప్రేమను నాపై చూపిన దేవుడవు, స్వచ్ఛమైన నిత్య ప్రేమను నాపై చూపిన దేవుడవు. కోట్ల కొలది స్తోత్రములు నిరతము నీకే ప్రభువా, కోట్ల కొలది స్తోత్రములు నిరతము నీకే ప్రభువా. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును, నా చేయి విడువని దేవుడుండగా నేను భయపడను. అందరం చెప్దామా? ఆయన మన ప్రాణదుర్గమై ఉండగా నేను ఎవరికి భయపడను ప్రభువా, నేను ఎవరికి వెరవను. ఏ రోగమైన వ్యాధి అయినా తెగులైనా కూడా ప్రభువా, నీవు నా ప్రాణదుర్గమై తండ్రి, నీ పర్ణశాలలో తండ్రి ప్రభా మమ్మల్ని దాచుతూ తండ్రి ప్రభా మమ్మల్ని కాపాడుతున్న దేవా, నీకు కృతజ్ఞతాస్తుతులు చెల్లిద్దాం. హల్లెలూయా. నేను ఎవరికి వెరతును, నా చేయి విడువని దేవుడుండగా నేను భయపడను. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును, నా చేయి విడువని దేవుడుండగా నేను భయపడను, నేను భయపడను. యేసయ్యా, మనమందరం కొన్ని నిమిషాలు మన రెండు చేతులెత్తి మన హృదయాలను తెరిచి మన జీవ ఫలమును ఆయనకు అర్పణ చేద్దాం. ఇదై కాల వేళలో సజీవుడైన క్రీస్తు సమాధిలో లేడు, కానీ మరణంను జయించాడు, మరణము ముళ్ళును విరిచాడు, మరణ బలము కలిగిన అపవాదిని ఆయన ఓడించాడు, మనకు విడుదల ఇచ్చాడు. హల్లెలూయా. అంత మాత్రమే కాకుండా ఆయనను స్తుతిస్తున్న ప్రతిసారి, ఆరాధించుచున్న ప్రతిసారి ఆయనను మనము అనుభవించే కొలది ఆ విజయమును, ఆ సామర్థ్యమును మనకు అనుగ్రహిస్తూ సమస్తమును జయించడానికి ఆయన మనకు సహాయము చేయగలడు. హల్లెలూయా. ఓ ఇచ్చిన తండ్రి ప్రభువా, ఈ ప్రశస్తమైన సమయము కొరకు నీకు స్తోత్రాలు ప్రభువా. నేను ఇంకను అత్యధికముగా ఎరగడానికి నాయన, నీతో సహవాసము కలిగి ఉండడానికి నాయన నీ శక్తిని మాకు అనుగ్రహించండి. హల్లెలూయా. దైవమైన యేసయ్య, జీవమైన యేసయ్య, మార్గమైన యేసయ్య, మిమ్మల్ని ఆరాధిస్తున్నాము తండ్రి ప్రభువా. హల్లెలూయా. మిమ్మల్ని కీర్తిస్తున్నాము తండ్రి, నీకే స్తోత్రములు స్తోత్రములు. హల్లెలూయా హల్లెలూయా. మహిమ నీకే యేసయ్య, ఘనత నీకే యేసయ్య ప్రభువా. మా మీద అత్యధికముగా తండ్రి ప్రభువా, అత్యధికముగా నాయన నీ మహిమను, నీ శక్తిని, అభిషేకమును కుమ్మరించమని అడుగుచున్నాం తండ్రి ప్రభువా. Lord Jesus, Lord, let your power, Lord, fall upon everyone watching this live broadcast, oh Father. Hallelujah. Let everyone experience resurrection power, Lord Jesus. No matter of the disease, no matter of, Lord, any sickness of, Lord, no matter of virus, no matter of anything, Lord, nothing can separate us from, Lord, worshiping you, Lord Jesus. Nothing can, Lord, depart from, Lord Jesus, from your love, Lord Jesus. Nothing can stop us worshiping you, Lord Almighty. Thank you for your love, Jesus, as we worship you, Lord, as we praise you, Father. Lord, visit everyone this morning, Lord. Lord Jesus, give them peace, joy, love, Lord, Father. Hallelujah. Oh, thank you, Lord. Thank you, Jesus. Thank you, Father. యేసే దైవము, యేసే జీవము, నా క్రీస్తే సర్వము, నిత్య జీవము. యేసే దైవము, యేసే మన రెండు చేతులెత్తి ఆరాధన చేద్దాం. Jesus, we love you, Lord, we praise you. నిత్య జీవము, మహిమ నీకే, ఘనత నీకే.
పూజించి నే ఆరాధింతును మహిమ నీకే Yes, Lord Jesus. ఘనత నీకే నిన్నే పూజించి నే ఆరాధింతును యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసే జీవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము యేసే దైవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము మహిమ నీకే ఘనత నీకే నిన్నే పూజించి నే ఆరాధింతును మహిమ నీకే ఘనత నీకే నిన్నే పూజించి నే ఆరాధింతును యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసే మార్గము యేసే గమ్యము నా క్రీస్తే సత్యము నిత్య జీవము యేసే మార్గము యేసే గమ్యము నా క్రీస్తే సత్యము నిత్య జీవము మహిమ నీకే ఘనత నీకే నిన్నే పూజించి నే ఆరాధింతును మహిమ నీకే ఘనత నీకే నిన్నే పూజించి నే ఆరాధింతును యేసయ్యా నా యేసయ్యా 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 యేసే దైవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము యేసే దైవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము నోళ్ళు తెచ్చి మహిమ నీకే ఘనత నీకే నిన్నే పూజించి Lord Jesus. నే ఆరాధింతును మహిమ Lord, you నీకే. shine in us, Lord. ఘనత నీకే నిన్నే పూజించి
నే ఆరాధింతును ఓ యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా ఆహా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా ఆహా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా నీవే నా ప్రాణము, నీవే నా సర్వము నీవే నా జీవము యేసయ్యా Yes, Father. నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా Yes, Lord. మరువలేను నీదు ప్రేమ విడువలేనయ్యా నీ స్నేహం మరువలేను నీదు ప్రేమ విడువలేనయ్యా నీ స్నేహం నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా Yes, Father. నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా మార్గం నీవే సత్యం జీవం నీవే జీవించుటకు ఆధారం నీవే మార్గం నీవే సత్యం జీవం నీవే జీవించుటకు ఆధారం నీవే అపాయము రాకుండా కాపాడు వాడవు నిన్ను నేను ఆరాధింతున్ అపాయము రాకుండా కాపాడు వాడవు నిన్ను నేను ఆరాధింతున్ నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా తోడు నీవే నా నీడ నీవే నిత్యం నా తోడు ఉండే చెలిమి నీవే తోడు నీవే నా నీడ నీవే నిత్యం నా తోడు ఉండే చెలిమి నీవే బ్రతుకంతా నీ కొరకే జీవింతును నిన్ను నేను ఆరాధింతున్ బ్రతుకంతా ప్రభువా, బ్రతుకంతా నీ కొరకే జీవింతును నిన్ను నేను ఆరాధింతున్ నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా
నా ప్రాణము, నీవే నా సర్వము, నీవే నా జీవము యేసయ్యా. యేసయ్యా నా యేసయ్యా, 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 యేసయ్యా నా యేసయ్యా. Lord, thank you, Father. Thank you for this wonderful privilege you have given to worship you, Lord. Hallelujah. Lord, the joy is our strength, Lord Jesus. The joy in you is our strength, O Master. Hallelujah. అవును ప్రభువా, నీలో ఆనందము పొందుకోవడానికి నాయన, పరిస్థితులు ప్రతిసారి అనుకూలించకపోయినప్పటికీ నాయన నీలో సంతోషించడానికి తండ్రి ప్రభా జీవింపచేస్తున్నాయన, నీ రక్షణను కొనసాగించడానికి ఇచ్చిన తండ్రి ప్రభా, ఇది శ్రేష్టమైన సమయం కొరకు నీకు స్తోత్రాలు ప్రభువా. థ్యాంక్ యూ ఫాదర్ జీసస్, థ్యాంక్ యూ లార్డ్. యేసు నామములో నిన్ను స్తుతిస్తున్నాము తండ్రి.